వెల్కమ్ బ్యాక్ టు మై ఛానల్. క్లైమేట్ చేంజ్ అవ్వడం వలన మనందరికీ కోల్డ్, కఫ్ అండ్ వైరల్ ఫీవర్స్ వస్తున్నాయి కదా. ఇవన్నీ తగ్గించి ఇమ్యూనిటీని పెంచడానికి జింజర్ లెమన్ టీ ఇంకా టర్మరిక్ మిల్క్ ఇమ్యూనిటీ బూస్టర్స్ మీకోసం. ఫస్ట్ జింజర్ లెమన్ టీతో స్టార్ట్ చేద్దాం. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్: జింజర్, సిన్నమాన్, హాఫ్ టీ స్పూన్ క్లోవ్స్, 5 కార్డమమ్, 1 టీ స్పూన్ పెప్పర్కార్న్స్, హాఫ్ టీ స్పూన్ టర్మరిక్, 1 టీ స్పూన్ జాగరీ, 1 టీ స్పూన్ లెమన్ జ్యూస్. ఇప్పుడు ఒక రోల్ తీసుకుని అందులో కొంచెం అల్లం, చెక్క, లవంగాలు, యాలకులు, మిరియాలు ఇవన్నీ వేసుకుని కొంచెం క్రష్ చేసుకోవాలి. ఇప్పుడు నేను చెప్పే క్వాంటిటీ 2 గ్లాసెస్కి మాత్రమే వస్తుంది. మీరు ఇంకా ఎక్కువ కావాలంటే క్వాంటిటీని ఇంకొంచెం ఎక్కువ తీసుకోండి. ఇప్పుడు జింజర్ స్పైస్ మిక్స్ రెడీ అయింది కదా. ఇప్పుడు నెక్స్ట్ ప్రాసెస్లోకి వెళ్దామా. ఇప్పుడు స్టవ్ మీద ఒక సాస్ ప్యాన్ పెట్టుకొని అందులో 2 కప్స్ ఆఫ్ వాటర్ పోసుకోవాలి. ఇప్పుడు ఇందులో ఇందాక మనం క్రష్ చేసి పెట్టుకున్న జింజర్ మిక్స్ మొత్తాన్ని యాడ్ చేసుకోవాలి. ఇప్పుడు వీటన్నిటిని 5 to 10 minutes బాయిల్ అవనిద్దాం. ఇప్పుడు ఇందులో 1 టీ స్పూన్ పసుపు యాడ్ చేసుకుని స్టవ్ ఆఫ్ చేసేసుకోవాలి. స్టవ్ ఆఫ్ చేసేసిన తర్వాత నేను ఇందులో 1 టీ స్పూన్ అల్లం బెల్లం వేస్తున్నాను. మీరు నార్మల్ బెల్లం కూడా వేసుకోవచ్చు. ఇది కొంచెం వేడిగా ఉన్నప్పుడే ఫిల్టర్ చేసుకుని ఒక గ్లాస్లోకి తీసేసుకోవాలి. ఇందులో 1 టీ స్పూన్ లెమన్ జ్యూస్ వేసుకుంటే మన జింజర్ టీ రెడీ అయినట్టే. ఇది రోజుకి 2-3 టైమ్స్ తాగితే ఫ్లమ్ అంతా పోయి చాలా రిలీఫ్గా ఉంటుంది. ఇప్పుడు టర్మరిక్ మిల్క్ స్టార్ట్ చేద్దాము. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్: 1 కప్ మిల్క్, 1 టీ స్పూన్ టర్మరిక్, 1 టీ స్పూన్ పెప్పర్, సిన్నమాన్, చాప్డ్ జింజర్, 1 టీ స్పూన్ హనీ. ఇప్పుడు ఒక సాస్ ప్యాన్ తీసుకుని అందులో 1 కప్ బాయిల్డ్ మిల్క్ తీసుకున్నాను. దాంట్లో చెక్క, 1 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ మిరియాల పొడి, ఇంకా చాప్ చేసి పెట్టుకున్న అల్లం. ఇవన్నీ వేసుకుని 5 to 10 minutes బాయిల్ చేసుకోవాలి. ఇవన్నీ బాయిల్ అయిన తర్వాత ఇందులో 1 టీ స్పూన్ హనీ వేసుకోవాలి. ఇవన్నీ బాగా మిక్స్ చేసుకుంటే మన టర్మరిక్ మిల్క్ కూడా రెడీ అయిపోతుంది. దీన్ని కూడా ఒక గ్లాస్లోకి ఫిల్టర్ చేసేసుకోవాలి. ఈ టర్మరిక్ మిల్క్ నైట్ పడుకునే ముందు తాగి పడుకుంటే కాఫ్ నుంచి ఇంకా కోల్డ్ నుంచి చాలా రిలీఫ్గా ఉంటుంది. ఇంకా నిద్ర కూడా చాలా బాగా పడుతుంది. ఈ 2 ఇమ్యూనిటీ బూస్టర్స్ చిన్నపిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు ఎవరైనా తీసుకోవచ్చండి. ఇవి మీకు అవసరమైతే మీరు కూడా డెఫినెట్గా ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. సీ యూ ఆల్ ఆన్ నెక్స్ట్ థర్స్డే. Bye bye.